ވީއެފްޕީއަކީ ކޮބާ؟ ވީއެފްޕީއަކީ 2016 ސެޕްޓެމްބަރ 28 ވީ ބުދަ ދުވަހު އޮންލައިން ނޫހެއްގެ ގޮތުގަ ހޯމް މިނިސްޓްރީގަ ރަޖިސްޓްރީކޮށްފައިވާ ނޫހެއް. ވީއެފްޕީގެ މަޤްޞަދަކީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހިނގަމުންދާ މުހިއްމު ކަންކަމުގެ މަޢުލޫމާތު ވަގުތުން ވަގުތަށް ތާޒާކަމާއެކު ކިޔުންތެރިންނަށް ފޯރުކޮށްދީ، މުނިފޫހިފިލުވުމުގެ އިތުރުން ޞިއްޙީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން މުޖްތަމަޢު ހޭލުންތެރިކުރުވުން. އަދި ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ސަރުކާރާ ދައުލަތުގެ މުއައްސަސާތަކުގެ ސަމާލުކަމަށް ގެނައުމަށް، ސަރުކާރާ ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރޭގަ ހުރި މައްސަލަތައް ރައްޔިތުންގެ ސަމާލުކަމަށް ގެނައުމަކީ ވީއެފްޕީގެ އަމާޒު. ރާއްޖޭގެ ވިޔަފާރިއާ އިޤްތިޞާދަށް އަންނަމުންދާ ބަދަލުތައްވެސް ދުވަހުން ދުވަހަށް ތިޔަބޭފުޅުންނަށް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެންގެ ޢަޒުމް. ވީއެފްޕީ އުފަންވި ސަބަބު. ވީއެފްޕީ އުފަންވީ އޮންލައިން ނޫހެއްގެ ގޮތުގަ ހިނގަމުން ދިޔަ ސީއެންއެމް ހުއްޓުވާލުމުގެ ނަތީޖާއެއްގެ ގޮތުން. ގިނަ ބައެއްގެ މަޤްބޫލުކަން ލިބިފައިވާ ސީއެންއެމް ހުއްޓާލި ނަމަވެސް، ނޫސްވެރިކަމުގަ ދެމިތިބުމަށް އެ ޓީމުން މިދަނީ ހިތްވަރު ކުރަމުން. ވީއެފްޕީއަކީ ސީއެންއެމް ސީއެންއެމްއަކަށް ހެދި ޓީމްގެ އުފެއްދުމެއް. ސީއެންއެމްގެ މެޖޯރިޓީ ޙިއްޞާދާރު އަދި ޗެއާމަން ފިޔަވާ ސީއެންއެމް ޓީމް މިއަދު މިތިބީ ވީއެފްޕީގަ. ވިޔަފާރިވެރިންގެ ދީލަތި އެހީއާ ނުލާ ނޫސްވެރިކަން ކުރުމަކީ ދަތި ކަމަކަށް ވިޔަސް، ވިޔަފާރިވެރިއެއްގެ ނަމުގަ މިނިވަން ނޫސްވެރިކަމެއް ކުރުމަކީ އަދި މާ ދަތި ކަމެއްކަން މި ރާއްޖޭގެ ތާރީޚުން މިދަނީ ފެންނަމުން. ރާއްޖޭގެ ނޫސްވެރިކަމުގަ އަޅުގަނޑުމެން ކުރި ތަޖުރިބާޔާ ސީއެންއެމްގެ ތަޖުރިބާގެ އަލީގަ ވީއެފްޕީ އަޅުގަނޑުމެން އުފެއްދީ ހެޔޮއެދޭ ފަރާތްތަކުގެ ދީލަތި އެހީއާއެކު އެއްވެސް ވިޔަފާރިވެރިއެއްގެ ޙިއްޞާ ނުބާއްވާ ގޮތަށް. ވީއެފްޕީގެ ޙިއްޞާދާރަކީ ޓީމް ލީޑް ކުރުމަށް ހަވާލުވެފައިވާ އިސްމާއިލް ރަޝީދު. ބައެއް ވިޔަފާރިވެރިންނާ އެކިއެކި ސިޔާސީ ފަރާތްތަކުގެ އެތައް ހުށަހެޅުންތަކެއް އަޅުގަނޑުމެންނަށް ލިބުނު ނަމަވެސް، އެ ހުށަހެޅުންތަކަށް ފުރަގަސްދޭން ޖެހުނީ މާޒީން ޢިބްރަތް ލިބިގެން މިނިވަން ނޫސްވެރިކަމެއް މިރާއްޖޭގަ ކުރުމުގެ އެދުން އަޅުގަނޑުމެންގެ ޓީމްގަ އޮތްލެއް ބޮޑުކަމުން. ވީއެފްޕީ އަޅުގަނޑުމެން މި ފަށައިގަތީ މިރާއްޖޭގަ ރައްޔިތުންގެ ބާރު ހިނގާ، އެ ރައްޔިތުންގެ ބަސް ވިކޭ، އަދި ޢަދުލުވެރިކަމާ އިންސާނީ ޙައްޤުތަކަށް އިޙްތިރާމް ކުރާ ދައުލަތެއް އޮތުމަށް އެދޭ ފަރާތްތަކުން އެހީވާނެކަމުގެ ޔަޤީންކަމާއެކު. ވީއެފްޕީގެ ކުރިމަގު. ތަފާތު ދަތިތަކާއެކު މި އާ ނޫސް ވީއެފްޕީ ވުޖޫދުވެގެން ދާއިރު، އުފެދޭނެ އެންމެ ބޮޑު ސުވާލަކީ ވީއެފްޕީގެ ކުރިމަގާ ބެހޭގޮތުން އުފައްދާނެ ސުވާލު. މިރޭ ވީއެފްޕީ ރަސްމީކޮށް ލޯންޗް ކުރަނީ ހިތްދަތިކަމާ މާޔޫސްކަމުގެ އެތައް ވަގުތަކާ ހާލަތަކާ ކުރިމަތިލުމަށްފަހުގަ. ހިތްވަރާއެކު ކުރި މަސައްކަތުން މިއަދު މި ވުޖޫދުވަނީ އިންސާފާ ހަމަހަމަކަމަށް ލޯބިކުރާ ފަރާތްތަކުގެ ނޫހެއް. މި ނޫސް މި ފެށެނީ އިންސާފާ ހަމަހަމަކަމަށް ލޯބިކުރާ މީހުންގެ ތެރެއިން މަދު ބައެއްގެ ދީލަތި އެހީތެރިކަމާއެކު މި ޓީމްގެ ހިތްވަރުގަދަ ބުރަ މަސައްކަތުން. މިނިވަން ނޫސްވެރިކަމެއް ކުރުމަށް މި ފަށާ މަސައްކަތުގަ ގިނަ ބައެއްގެ ދީލަތި އެހީތެރިކަން ބޭނުންވޭ. ޚިޔާލު ފާޅުކުރުމާ ނޫސްވެރިކަން ކުރުމުގެ މިނިވަންކަން އިންތިހާޔަށް ހަނިކުރެވިފައިވާ ދަނޑިވަޅެއްގަ ވީއެފްޕީގެ އަމާޒަކީ ރައްޔިތުން ބާރުވެރިކޮށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ، އިންސާނީ ޙައްޤުތަކަށް އިޙްތިރާމް ކުރާ ޢަދުލުވެރި މުޖްތަމަޢެއް ޤާއިމް ކުރުމަށް ބާރުއެޅުން. އެ މަސައްކަތް ކުރާނީ ވީއެފްޕީން ހިފެހެއްޓުމަށް ނިންމާފައިވާ އަސާސްތަކުގެ މަތީގަ. ވީއެފްޕީން ހިފަހައްޓާނެ އަސާސްތަކަކީ، އިތުބާރު، ތެދު މަޢުލޫމާތާ ޞައްޙަކަން، އިންސާފުވެރިކަން، ނަޒާހަތްތެރިކަމާ މިނިވަންކަން، ޒިންމާދާރުވުން، ޢާއްމު މަސްލަހަތަށް އިސްކަންދިނުމާ ދެފުށް ފެންނަ ޖަވާބުދާރީވުން. ރައްޔިތުންގެ އިތުބާރަކީ ވީއެފްޕީގެ މަސައްކަތުގެ އަސާސް. ތެދު މަޢުލޫމާތު ކަން ހިނގި ގޮތަށް އޭގެ އެންމެ ޞައްޙަކަމާއެކު ގެނެސްދޭނަން. ޚަބަރު ފަތުރާއިރު ވަކި ފަރާތަކަށް ނުޖެހި ހަމަހަމަކަމާއެކު މަސައްކަތް ކުރާނަން. ވީއެފްޕީ މަސައްކަތް ކުރާނީ އެއްވެސް ނުފޫޒެއްގެ ދަށު ނުވެ މިނިވަންކަމާއެކު. ވީއެފްޕީ މަސައްކަތް ކުރާނީ މުޖްތަމަޢުގެ އުސޫލުތަކާ ހަމަތަކާ ޚިލާފު ނުވާ ގޮތަށް ރައްޔިތުންގެ މަސްލަހަތަށް ރިޢާޔަތްކޮށްގެން. ވީއެފްޕީގަ ޝާއިޢު ކުރެވޭ ލިޔުންތަކާ ގުޅިގެން ކޮންމެ ފަރާތަކަށް ވެސް ޖަވާބުދާރީ ވާނެ. ކިޔުންތެރިންނާ އަހަރެމެންނާ ދެމެދުގަ އޮތް ގުޅުމުގެ އެންމެ މުހިއްމު ބަޔަކީ އިތުބާރު. އަދި އެއްވެސް ކަހަލަ ކުށެއް ވީއެފްޕީގެ ލިޔުމަކުން ފެނިއްޖެނަމަ، ލަސްކުރުމަކާ ނުލާ އެކަން އިޞްލާޙު ކުރާނަން. މަތީގަ ބަޔާންކުރެވުނު އަސާސްތައް ހިފަހައްޓައިގެން މި މަސައްކަތް ކުރިޔަށް ގެންދިޔުމަށް ތިބޭފުޅުންގެ އެހީތެރިކަން ނުހަނު ބޮޑަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާނެ. މި ފުރުޞަތުގަ ވީއެފްޕީ ވުޖޫދަށް ގެނެވުމުގަ އެކި ގޮތްގޮތަށް އެހީތެރިވެދެއްވި ފަރާތްތަކާ އަދި ވީއެފްޕީ ކުރިއަށް ގެންދިޔުމުގަ އެހީތެރިވަމުންދާ ފަރާތްތަކަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ހިފެހެއްޓުމެއްނެތް ޝުކުރު ދަންނަވަން.